여러분 안녕하세요, 신이에요. 오늘은 제가 인천 차이나타운에 왔습니다. 요즘 날씨가 좋아가지고 많이들 밖으로 나가고 싶어하는 그런 계절 아닙니까? 이렇게 봄이니까 벚꽃 많이 보러 가시지만 그냥 어디를 한번 가볼까 하다가 서울 근교에서 좀 가깝게 위치한 인천 차이나타운 한번 와봤어요. 한번 여기 뭐가 파는지, 어떤 맛있는 게 새로 생겼는지, 혹은 아직도 맛있는지 이것저것 먹어보면서 리뷰해보고 궁금증을 풀어드리도록 하겠습니다. 오늘 평일이어가지고 사람이 많이 없는데 요즘에 주말에 사람이 되게 많대요, 여기. 그래서 웨이팅도 심하다고는 하는데 일단 오늘 저는 없어서 너무 좋습니다. 와, 여러분 여기 진짜 잘 꾸며놨다. 이렇게 돼 있고요. 저는 여기 바로 앞에 있는 이 영경 한번 가보려고. 여기 되게 유명하대요. 여러분 창가 자리 안내 받았어요. 대박이죠? 창가가 있는 아주 좋은 자리구만. 여기 메뉴가 이렇게 쫙 있는데요. 일단 하얀 짜장 하나 먹어볼 거고, 멘보샤 4피스랑 고기 샤오롱바오 먹어보자. 이렇게 세 개만 간단하게 먹어볼게요. 되게 그냥 카레 같다. 3분 카레. 3분 카레 어린이용 만들어 놓은 것 같지 않아요? 면은 이렇게 신기하네. 돼 있고 진짜 빨리 나왔어요, 여러분. 완전 패스트푸드. 샬롱바 나왔습니다. 샬롱바. 이게 쿠킹오일 위에 이렇게 되어 있네? 왜일까? 국물 때문에 그러겠지? 네, 감사합니다. 몰라, 머스타드인가? 연유야? 마요네즈인가? 커스터드 크림? 어? 와, 나 진짜 차이나타운 너무 오랜만이어서 지금 문화적 충격받았어, 조금. 사람이 중국 분들도 많고 생각보다 되게 잘 돼 있네. 그냥 옛날에 너무 어릴 때 와가지고 그냥 막 조금만 먹고 막 그 구경도 많이 안 하고 그랬던 것 같아. 그냥 월미도 오면서 놀러 왔었지 한번. 이렇게 전문적으로 안 와본 것 같아. 잘 먹겠습니다. 엄청 달고 달달한데 어떤 향이 그렇게 막 나고 그러진 않네요. 되게 신기한 맛인데? 뭔가 춘장 맛은 진짜 아예 안 느껴진다. 되게 마일드하네? 담백하다. 살짝 어떤 느낌이냐면 울면 달달한 버전 먹는 것 같아요. 울면 달달한 버전에 야채 좀 많이 넣는 건가? 자, 샤오롱바오. 오, 와, 국물 많은 거 봐. 와, 근데 이 국물이 진짜 엑기스인 거 아시죠, 여러분? 와, 내가 여태 먹은 샤오롱바오 맛이랑 너무 다른데? 샤오롱바오 제가 먹었던 것 중에서 가장 그런 향신료 향 아예 없고요. 생강향 이런 것도 아예 안 느껴지고 그냥 진짜 온리 고기 맛, 고기 기름. 좀 떡국 안에 들어있는 고기 먹는 것 같아요. 살짝의 그 기름진 그 부들부들한 고기랑 피는 생각보다 좀 두꺼운 편? 간장 안에도 맛있다. 와, 근데 국물 진짜 많이 들어있다. 그 육즙이 되게 깔끔함이 되게 강한데요, 여기는? 뭔가 그 아무런 그런 거 많이 안 들어간 간단한 간 정도만 돼 있는 그런 만두 맛이에요. 짜장면 맛 진짜 겁나 특이하네. 이거 무조건 애들도 다 먹을 수 있는 맛이야. 근데 면이 좀 많이 달아서 좀 다들 놀라실 것 같긴 해. 근데 여기 안에 있는 고기가 엄청 부드러워요. 큼직큼직하고. 그럼 멘보샤, 저 멘보샤 되게 좋아해요. 뭔가 식빵 튀긴 거 이런 거 좋아해서 이거를 여기 찍어 먹는데 이렇게? 와, 이 멘보샤 진짜 맛있다. 와, 새우 진짜 맛있어. 미쳤어. 안에 새우살 그리고 요크림 이렇게. 새우가 큼직큼직하니 진짜 이렇게 알알이 다 느껴지고요. 잘 어울리는데? 좀 어떤 느낌이냐면 그거 느낌 나. 크림 새우 소스 맛. 근데 살짝 식빵이 엄청 바삭보단 살짝 좀 기름진 감이 없지 않아 있거든요. 그래서 너무 좋은 건 이 식빵을 벗어난 이 새우 엄청 풍족하게 많이 들어있어.
떡에 연유 같은 거 찍어 먹는 사람은 이거 무조건 좋아해. 이렇게 찍어 먹는 거. 내가 달달해요. 근데 여기가 진짜 들어오자마자 바로 있어서 눈에 많이 띄어서 사람들이 여기 많이 올 것 같긴 해. 그리고 창가도 이렇게 있고 하니까 웨이팅도 심할 것 같고 한 번쯤은 경험상이 나는 이걸 먹으려고 2번 방문하기 조금 그렇다. 근데 샤오롱바오랑 이거는 진짜 맛있어. 이거 두 개는 진짜 맛있는 것 같아요. 이야, 이거 술이다 진짜. 와, 그래도 진짜 국물 많은 편이야 여기. 그리고 육향만 되게 진하게 느껴져서 이렇게 뭔가 그런 가미된 거 안 좋아하시는 분들은 여기 거 좋아할 것 같아요. 딱 그냥 뭔가 파와 다진 고기 향만 그득 느껴져. 자, 여러분 다 먹었고요. 바로 오른쪽 여기 계단 이렇게 쫙 있거든요. 저기 이렇게 올라가서 한번 구경해 보려고 하는데 이거 원래 이렇게 하는 게 아닌데 뭔가 이게 뭔가 모자 같아가지고 이렇게 저 큰 이런 거 처음 봐요. 되게 크죠? 아, 근데 여기 완전 중국 거리 같지 않습니까? 니하오, 쉐쉐, 와이니. 와, 근데 진짜 예쁘다. 무슨 여행 온 것 같긴 해 지금 나 완전. 어때? 예쁘게 나와? 소중하게 나와. 아니 진짜 사진 이렇게 찍을래? 이거 여자친구 남자친구 그 뭔지 알지? 아니 이렇게 해서 이렇게 찍어달라고 뭔지 알지 성모가? 딱 이거랑 꽃이랑 같이 나와야지. 무는 다 잘려. 나는 이렇게 멀티같이 나와. 나도 나오고 문도 나오고 벚꽃도 나오게 못 찍어봐? 어때? 잘 나오니? 잘 나오냐고. 자, 이제 검사 들어갑니다. 다리가 두둥두둥. 짧은 건 내가 잘못 찍은 게 아니야. 기니피그 다리 말고. 와, 나 진짜 완전 와, 진짜 봄. 와, 봄이다, 봄. 와. 와, 진짜. 와. 여기 이렇게 지금 벚꽃들 때문에 해도 딱 가려져가지고 시원하고 이게 지금 벚꽃이 떨어져도 다시 또 초록잎으로 바뀌잖아요. 그럼 또 예쁠 것 같아요. 초록색도. 와, 새소리가 어떻게 이렇게 많이 나와? 자, 여러분. 여기 보면 여기가 원보병가? 공간이랑 여기랑 똑같이 그걸 팔거든요, 저거를. 시식에 한번 드셔보세요. 내가 생각한 맛은 좀 다르다, 이거. 그럼 저기도 시식을 먹어보고 골라. 완전 달라. 매워도 맛있는데? 그래? 그럼 여기 거 먹어야지. 여기 안에서 계산해 주세요. 짠, 여러분, 아까 여기 공간의 탕후루고요. 4,000원인데 이제 제가 걱정하는 부분은 좀 도톰해요, 설탕이. 이제 제가 또 탕후루 실패를 정말 많이 해본 사람으로서 조금 걱정됩니다. 이게 이제 붙어서 난리가 나면 이제 이제 큰일 나는 건데 일단 요거 먼저 먹어볼게요. 와, 달라. 진짜 이거 엄청 시려. 빵빵 얼어서 만들어 놓고 냉동시켜놨나봐. 근데 여러분, 이게 하나도 안 달라붙어. 이렇게 두꺼워도 잘 만든 사람들은 잘 만드시는구나. 하나도 안 달라붙고 너무 바삭바삭하고 달달하니. 근데 개인적으로 제가 왕가탕으로 좋아하거든요. 왕가탕으로 이미 유명하잖아요. 거의 탕후루의 거의 오리지널 버전 느낌이잖아요. 왕가는 얇게 설탕이 있어서 좀 파삭하면서 이렇게 안에 과육이랑 같이 먹는, 그러니까 딸기도 안 얼려있고 그냥 다 이렇게 돼 있는. 그럼 얘는 딸기도 얼어있고 이 설탕도 어쨌든 두꺼우니까 그 설탕의 단맛이 더 많이 느껴지고, 요 설탕 조금 그런 느낌 나요. 그 뽑기 설탕 뭔지 알죠? 그 용 막 그려져 있고 막 100원 500원으로 막 이렇게 던져가지고 했던 거. 잉어. 잉어 있고 그런 설탕 맛 나요. 살짝 카라멜화 되기 전 버전? 나 오히려 이거 좀 더 녹여서 먹고 싶어. 이게 너무 시려. 갓탕 먹기는 좀 어려울 것 같아, 여기는. 왜냐면 단체가 많고 막 사람이 붐비는 곳이니까 미리 다 만들어 놓고 오픈하는 느낌? 모르겠네. 근데 요즘은 여러분 탕후루 좀 이제 안 드시지 않아요? 한창 열풍기 때 진짜 많이 드시다가 지금은 탕후루 드시는 분 길거리에서 많이 못 본 것 같아. 자, 여러분, 제가 양쪽에서 이렇게 시식을 먹어봤는데 오른쪽과 왼쪽이 있었는데요, 제 기준. 오른쪽 분들에게 너무 죄송하지만 개인적으로 저 여기가 조금 더 제 스타일이어서 이제 선호도 맞춰가지고 시식해서 먹어보고 이렇게 살 수 있다는 점이 좀 너무 좋았고요. 둘 다 가격은 똑같았고 그냥 좀 쿠키 스타일이 다른 느낌이었어요. 그 오른쪽 가게는 고소한 버전인데 여기는 조금 더 고소한 거에서 조금 더 구워가지고 조금 더 누룽지 같은 느낌?
이거 그리고 어떻게 먹는 줄 알아, 상무가 원래? 원래 이렇게 말고 비닐을 조그만 거 이렇게 4개를 만약에 준비해놔. 하나를 넣고 막 스트레스 푹 부셔. 그 다음에 그 먹어야 더 맛있거든? 근데 지금 우린 그럴 수가 없잖아. 이렇게 생겼어. 여기가 좀 더 오래 구운 느낌이야. 완전. 이거 근데 크게 막 그런 뭐 어떤 맛이다기보다 그냥 밀가루 바짝 찐피자 고소하고 이렇게 뭔가 그렇게 화덕에다 구운 느낌? 빨리 나간다. 다 치우고 갈게요, 여러분. 이렇게 부셔 먹는 거예요. 여러분들은 꼭 봉투에 넣어서 예쁘게 드세요. 근데 개인적으로 인천 차이나타운 딱 여기 말고는 없는 것 같아요. 생각보다 상권이 작아. 그래서 차이나타운 여기 잠깐 뭐 짜장면이랑 중식 먹고 이런 간식 좀 사 먹고 월미도 가서 월미도에서 또 이렇게 즐기고 놀고 이러는 거지. 그래서 여기 외적인 곳을 한번 제가 찾아서 가보는 게 좋을 것 같아요. 그 주위에 내가 봤을 때 디저트 카페 많을 것 같아. 여기 고기로 하나 먹어볼게요. 우와, 귀엽다. 이제 나옵니다. 우와, 진짜 뜨거울 것 같은데? 진짜 뜨거울 것 같아. 맛있어? 고기만 돼. 오. 생각보다 안 뜨겁고 어. 양맛이 안 나. 아. 식감 신기하다. 종이에서 나는 냄새였나 봐. 종이에서 나는 냄새였구나. 그럼 양향이 나길래 양냄새 날까 했는데 그런 건 아니고 화덕으로 구워서 그런지 수분기가 일단 겉에 표면에 많이 없고 겉은 투박한 느낌? 다 되었다. 와, 이쪽 겁나 뜨거워. 이 국물 고인 거 보여? 보여. 진짜 뜨거워. 깜짝 놀라. 여기 살짝 조금 함박 스테이크 먹는 것 같아, 안에. 이거 만두소랑 조금 다른 느낌? 맛있다. 2,500원이면 싸다, 얘는. 요즘 그 물가 생각하면. 와, 아래가 맛있네. 이 국물이랑 같이 먹는 게 더 맛있다. 무슨 게살 툭툭 빨아먹어. 와, 이거 맛있다. 이거 무조건 사 먹어야겠다. 여러분, 여기 공용 주차장이에요. 이 공용 주차장 바로 이쪽 보시면 저기 보이는 저기 갈 겁니다. 우와, 감성 있는데? 도도도돈돈. 요. 하이. 와, 근데 여기 야외 너무 예쁘다. 사진 찍기도 너무 좋겠는데요? 저희 등받이 있는 대로 이렇게 자리를 잡았고요. 여기 진짜 여러분 분위기가 너무 좋아요. 근데 이런데 이제 해가 비치니까 저는 해가 안 비치는 곳으로 왔고 이렇게도 있고 여 위에 옥상 테라스도 있더라고요. 참고하세요. 여러분, 히비스커스. 여기 이제 그 마크가 새인가 봐요. 새가 이렇게 있고요. 이건 히비스커스 시켰고요. 여기 아까 제가 원래 케이크 시키려고 그랬는데 롤이 유명한가 봐요. 그 동물성 우유 맛돌이라고 뭐 이렇게 어쩌고 설명이 써 있었는데 맛있어 보이더라고요. 딸기 크림 롤이고요. 갑자기 중국 갔다가 살짝 그 고즈넉한 일본적 온 느낌이네. 세계 여행을. 그러게. 생각보다 커피 향보다 그 산미가 더 강한 것 같은데? 산미 좋아하시는 분들이 좋아하겠다. 히비스커스는 그냥 딱 아시는 그 맛이에요. 그냥 막 뭐 시럽 이런 게 아니어가지고 딱 티. 와, 나 롤케이크도 진짜 오랜만인데. 되게 달다. 엄청 부드러워. 안에 살짝 딸기씨 같은 것도 좀 씹힌다. 딸기 맛이 생각보다 강하고 되게 달아서 뭔가 그 우유 크림의 고소한 맛을 찾긴 당연히 어렵죠. 근데 되게 달아요. 되게 달아. 빵도 달고 크림도 되게 달아서 딱 하나가 정말 적당량인 것 같아. 그 점심시간에 공영 주차장 만석이었거든요, 거의.
점심만 먹고 다 빠지셨어. 딱 그 느낌이긴 해. 그러니까 저기서 하루 종일 있을 만한 거리가 아예 없어. 딱 한 바퀴 돌면 끝이야. 옷 보고 사진 좀 찍고 중식 좀 먹고 간식 사가지고 다른 쪽으로 이동하는 거죠. 이 카페 내가 이렇게 말 잘 안 하는데 진짜 잘 해놨다. 왜? 왜 그렇게 생각해? 통일성이랑 가구 퀄리티랑 무드랑 노래까지 완벽하지 않냐? 정성 들였네. 여기는 월미도. 저거 타보고 싶은데요, 여러분. 제가 저거 안 알아봐서 가격이 얼마인지 모르는데 만약에 한 사람당 10,000원 넘으면 못 보실 거고요. 10,000원 이하면 생각이 있거든요. 만약에 10,000원 이하인데 막 9,000원이다. 그럼 저만 탈 거고요. 성목인 일찍에서 기다릴 거예요. 왜냐? 아깝지 않을까요, 조금? 이란 생각. 여러분, 여기 인천 벚꽃 너무 예쁘지 않아요? 나 너무 잘 온 것 같아. 근데 이거 보실 때쯤이면 다 졌을지도 모르니까. 돌리는 거야 지금? 아니 이건 아닌데 야, 뭔가 괜히 내 거 봤다가 언니가 뭐 벚꽃 봤는데 아무도 없으면 얼마나 속상하겠어. 그러니까 좀 그거 참고하고 가시라 이 말이죠. 오케이? 얼마일 것 같아요? 9,500원. 그럼 어떻게 탄다? 2개 샀어요. 시원이랑 그 홍콩 가서도 탔을 때 되게 재밌게 탔었는데 우리 한국 대관람차는 어떤지 한번 타보자고요. 생각보다 크죠, 여러분? 이게 한 바퀴는 9,500원이고 두 바퀴는 13,000원이라 그러더라고요. 근데 저희는 뭐 한 바퀴만 탈 거니까 옆에 바이킹이 있어가지고 소리 지르는 소리가 들리고. 어떤데? 호이. 사장님, 저 1번 타도 돼요? 여기 있네, 저 1번. 이런 거 의미 두는 사람. 감사합니다. 뭔 소리야? 지금 이거 소리야? 좀 무섭다. 자, 외부는 이런 느낌. 근데 진짜 아쉬운 게 뭐냐면요, 여러분 지금 이쪽 지금 해가 지는데요. 여기가 이 유리가 이게 안 좋아요. 이게 훨씬 깨끗한데 얘는 너무 안. 밖으로는 볼 수 있어. 아, 이렇게 볼 수 있다. 오. 와, 여기도 너무 이뻐. 이 산도 예쁘고 이쪽도 이쁘긴 해. 그리고 지금 딱 살짝 노을 지려고 했을 때 오니까 또 이 좀 무드가 이쁘긴 하거든요. 진짜 아쉬운 게 소리만 이러지 않으면 정말 좋았겠다. 우리 정상이야 지금. 우리가 지금 정상인 것 같아. 최정상. 완전. 아무것도 없어. 나한테 좀 로맨틱한 말 이런 거 해줘야 되는 거 아니에요? 10분 동안의 시간이 있잖아. 10분 동안 나에게 하고 싶은 말 없어? 아, 벚꽃이 이쁘네. 야호! 내가 제일 높다! 이 소리 너무 무서워. 어떤 느낌이냐면 코 고는 거 듣는 거 느낌. 사장님, 이거 소리 왜 이렇게 나요? 아, 이거 브레이크 잡는 거야? 이거 브레이크 라인이? 아니요, 이거 처음부터 끝까지 계속 그랬어요. 아, 그러게요. 그럼 다른 것도 다 그래요? 돌면서 이 중심 잡으면 브레이크 잡는 거예요. 그러면 다른 것도 다? 네, 다 그래요. 어머, 감사합니다. 야, 나 진짜 코골이 한 10분 들은 느낌이야, 진짜로. 여러분, 제가 지금 어디로 왔냐면요, 차이나타운만 가기가 너무 아쉬울 정도로 뭐가 없더라고요. 그래가지고 그냥 즉흥으로 여러분들의 사랑, 내 사랑, 모두의 사랑 돈가스 먹으러 왔어요. 제가 옛날부터 인천에서 먹어보고 싶었던 돈가스였는데 혼자 왔을 때도 못 갔었고, 근데 오늘 또 열었더라고요. 잉글랜드 왕 돈가스라고 해서 딱 옛날스러운 경양식 돈가스 파는 곳인데, 여기 간판 보세요. 어떤데요, 느낌? 이재모 피자 같은 느낌이야. 우와, 진짜 이재모 피자 느낌이다. 좀 많이 유명한가 본데? 와, 응답하라? 응팔? 이거 되게 재밌게 봤는데. 와, 아니 분위기 여러분 미쳤어요, 여기. 나 진짜 완전 내가 생각하는 딱 그 경양식집 느낌이야. 일단, 와, 난 잉글랜드 돈가스 먹어야지. 오리지널 하나 먹을래. 치즈 돈가스 먹어볼까? 그래. 이거 하나 먹어볼까? 그래. 네, 단무지, 깍두기, 샐러드 이렇게 셀프 꾼하고. 우와! 야, 스프 진짜 초록색이야. 우와. 한번 떠볼게요. 여기 이 어두운 분위기 자체가 묻어 있어요. 그리고 나 진짜 너무 내 스타일인 게 뭔지 알아요? 아니, 식당의 분수. 이거 어떻게 생각하세요? 오. 저희는 밥 하나, 빵 하나 했거든요. 1인당 하나씩 고를 수가 있고. 와, 이거 버터 냄새, 이거 엄청 뜨거워. 와, 이거 바로 구워주시나? 그러니까 모닝빵을 한번 데워주시나 보다. 와. 이거 이제 스프 한번. 와, 이거 무한 리필이라니 너무 행복하다. 스프 너무 맛있다.
아 근데 이거 콩맛 나는 것 같아. 뭐 계속 먹다 보니까 살짝 그 비지스러운 느낌이네. 뭔가 콩 맞는 것 같아. 살짝 미숫가루 이런 느낌이야. 나왔어요. 일단 오리지널 버전. 아니 나 이게 너무 특이한데? 콘샐러드, 오이지, 당근 2개 뭔데? 맞아, 이런 돈가스는 잘라놓고 먹어야 된다 알지? 먹어볼게요. 우와. 와, 진짜 옛날에 먹는 그 돈가스 맛이 진짜 맛있다. 살짝 미림 돈가스 스타일 느낌이에요. 아, 치즈가 위에 올라가 있네. 상욱이는 강낭콩도 주셨다. 고맙습니다. 감사합니다. 치즈 돈가스? 근데 그 치즈 올라간 맛이네. 기본 먹어요, 무조건. 소스가 살짝 케첩 향도 나고요. 우스터 소스 맛도 나긴 하는데 우스터 소스 향이 좀 연하고 크리미한데 케첩 새콤한 향과 부드러운 크림 같은 느낌. 오늘 먹어봤던 가장 맛있어. 여기 또 오고 싶다. 근데 그때는 왕으로 먹어야겠어. 내가 미림 때도 한 조각만 나왔을 때 되게 아쉬웠거든요. 여긴 2조각 정도는 충분히 먹을 수 있는 양인 것 같아요. 그러니까 엄청 크진 않아가지고. 솔직히 근데 여기 분위기가 다르긴 했다. 이거 집에서 먹으면 그냥 그랬을 것 같아. 이맛 안 나. 여기서 먹어도 이맛 나는 것 같아. 어때? 치즈 괜찮은 것 같아? 적당해요. 근데 진짜 그냥 튀긴 거에 모짜렐라 치즈 쭉 올려가지고 한번 오븐에다 구운 느낌? 이거 당근이야? 나 뭔 맛인지 모르겠어. 무슨 맛이야? 글쎄. 돈가스만 맛은 됐어. 근데 뭔가 감자튀김 이런 거 조금씩 나올 것 같은 느낌인데 그런 건 없는 게 좀 아쉽다. 여기 뭔가 조금 이 구성이 조금 아쉽긴 한데 왜냐면 가격이 있잖아요. 적지 않은 가격이니까. 특히 얘는 더 우리 시청자층이 나름 다양하지만 그냥 좋아하실 것 같아요. 그냥 딸 있으신가요? 아들 있으신가요? 뭐 아이가 있으신가요? 괜찮아요. 오세요 일단. 그 아이들에게 또 이 추억을 심어드릴 수 있다. 그리고 우리 또 새내기 20대 분들 아니면 10대 분들 이런 곳이 있었다 하고 와보세요. 재밌네. 완전 그냥 그런 거 다 배제하고 말해볼까요? 맛? 딱 하나로 표현할 수 있어. 세숫대야 냉면과 돈가스. 일산에서 먹었던 세숫대야 냉면의 돈가스 집 있거든? 근데 정확하게 일산이어야 돼. 다른 데 말고 일산 세숫대야 냉면 돈가스. 고등학생 때 되게 애들이랑 싸가지고 자주 먹었거든요. 되게 싼데 저렴한데 빨리 나오고 가성비 좋고 그 느낌 나. 왜 웃는데? 일산에서를 왜 붙이는 건지 모르겠어. 내가 그럼 어디라 그래? 내가 뭐 대구 사람도 아니고 뭐 부산 사람도 아니니까 어디서 먹었는지 정확하게 알려드려야 될 거 아니야. 그대 무지개인가 뛰어갈 텐데 어떡하지? 뭔가 취해가지고 이거? 못 가겠다 지금. 살짝 빵을요 이렇게 반 가래요. 돈가스 넣어. 하하. 여기 이제 샐러드. 이 케요네즈 샐러드. 무조건. 우와! 진짜 그냥 그 야채 샌드위치. 여러분, 저 아주 맛있게 맛돌이로 맛있게 먹고 왔고요. 원래 저의 목표는 인천 차이나타운을 다 막 한번 싸잡아서 가지고 다 이렇게 다 보여드리려고 그랬는데 생각 외로 그냥 한 바퀴 딱 도니까 딱 점심 먹고 한 바퀴 산책하고 이렇게 사진 딱 찍으면 딱 좋은 코스. 그리고 월미도 이렇게 딱 걸어가기 좋고 솔직히 차가 있으니까 차를 이동했지만 걸어가기 가까운 거리더라고요. 그래서 월미도 한번 쫙 넣어주고 코골이 한번 재미로 한번 타주고
그럼 딱 좋을 것 같아요. 그리고 돈가스는 여기 오신 김에 한번 이렇게 추억 딱 느끼면서 딱 감성 딱 느끼면서 그냥 딱 추억이 그런 거야? 그래서 취해졌어. 살짝 지금 좀 약 쉔, 300m 취해버렸어. 앞 우회전하세요. 이 무드에 취해버렸어. 다른 도로로 출발했어. 진입 그럼 우리 주의하세요. 친구들 다음에 또 만나요. 우회전하세요.